chapter 10. Ἀνὴρ δέ τις ἦν ἐν Καισαρείᾳ ὀνόματι Κορνήλιος, ἑκατοντάρχης ἐξ πήρης τῆς καλούμενης Ἰταλικῆς, εὐσεβὴς καὶ φοβούμενος τὸν Θεὸν σὺν πάντι τῷ οἴκῳ αὐτοῦ, ποιῶν τε ἐλεημοσύνας πολλὰς τῷ λαῷ καὶ δεομένος τοῦ Θεοῦ διὰ πάντος. Ἦδεν ἐν ὁράματι φανερῶς, ὡς ἦ ὥραν 9ην τῆς ἡμέρας, ἄγγελον τοῦ Θεοῦ εἰσελθόντα πρὸς αὐτὸν καὶ εἶπόντα αὐτῷ· Κορνήλιε. Ὁ δὲ ἀτενίσας αὐτῷ καὶ ἐμφόβος γινόμενος εἶπεν· Τί ἐστιν, κύριε; Εἶπε δὲ αὐτῷ· Αἱ προσευχαὶ σου καὶ αἱ ἐλεημοσύναι σου ἀνηέβησαν εἰς μνημοσύνον ἐνώπιον τοῦ Θεοῦ. Καὶ νῦν πέμψον εἰς Ἰόππην ἄνδρας καὶ μεταπέμψαι Σίμωνα τὸν ἐπικαλούμενον Πέτρον· οὗτος ξενιζέται παρὰ τίνι Σιμώνι βυρσῆ, ᾧ ἐστιν οἰκία παρὰ θαλάσσαν. Ὡς δὲ ἀπῆλθεν ὁ ἄγγελος ὁ λαλῶν τῷ Κορνήλιῳ, φωνήσας δύο τῶν οἰκετῶν αὐτοῦ καὶ στρατιωτὴν εὐσεβῆ τὸν προσκαρτηροῦντον αὐτῷ, καὶ ἐξηγησάμενος αὐτοῖς ἁπάντα ἀπεστέλλειν αὐτοὺς εἰς τὴν Ἰόππην. Τῇ δὲ ἐπαύριαν ὁ δουπορούντων ἐκείνων καὶ τῇ πολλῇ ἐγγιζοντῶν ἀνέβη Πέτρος ἐπὶ τὸ δῶμα προσηυξάσθαι περὶ ὥραν 6ην. Ἐγένετο δὲ προσπείνως καὶ ἠθέλεν γευσάσθαι, παρασκευαζοντῶν δὲ ἐκείνων ἐπέπεσεν ἐπ᾽ αὐτὸν ἐκστάσις, καὶ θεωρεῖ τὸν οὐρανὸν ἀνεῳγμένον καὶ καταβαῖνον ἐπ᾽ αὐτὸν σκύβος τι ὡς ὀθόνην μεγάλην, τεσσάρσιν ἀρκαῖς δεδέμενον καὶ καθιέμενον ἐπὶ τῆς γῆς, ἐν ᾧ οὖπ᾽ ἤρκην πάντα τὰ τετράποδα τῆς γῆς καὶ τὰ θήρια καὶ τὰ ἕρπετα καὶ τὰ πετεῖνα τοῦ οὐρανοῦ. Καὶ ἐγένετο φωνὴ πρὸς αὐτόν· Ἀνάστας, Πέτρε, θῦσον καὶ φάγε. Ὁ δὲ Πέτρος εἶπεν· Μηδεμῶς, κύριε, ὅτι οὐδέποτε ἐφάγον πᾶν κοῖνον ἢ ἀκαθάρτον. Καὶ φωνὴ πάλιν ἐκ δυτήρου πρὸς αὐτόν· Ἅ ὁ Θεὸς ἐκαθάρισεν, σοῦ μὴ κοινοῦ. Τοῦτο δὲ ἐγένετο ἐπὶ τρεῖς, καὶ πάλιν ἀνηλήφθη τὸ σκύβος εἰς τὸν οὐρανόν. Ὡς δὲ ἐν ἑαυτῷ διεπορεῖ ὁ Πέτρος τί ἂν εἴη τὸ ὅραμα ὃ εἶδεν, καὶ ἰδοὺ οἱ ἄνδρες οἱ ἀπεσταλμένοι ἀπὸ τοῦ Κορνηλίου διερωτησάντες τὴν οἰκίαν Σιμῶνος ἐπιστῆσαν ἐπὶ τὸν πυλῶνα, καὶ φωνησάντες ἐπυνθάνοντο ἦ Σιμὼν ὁ ἐπικαλούμενος Πέτρος ἐν θάδε ξενιζέται. Τοῦ δὲ Πέτρου διενθυμουμένου περὶ τοῦ ὁράματος εἶπεν αὐτῷ τὸ Πνεῦμα· Ἰδοὺ ἄνδρες ζητοῦσιν σε. Ἀλλὰ ἀνάστας καταβῆθι καὶ πορευοῦ σὺν αὐτοῖς, μηδὲν διακρινόμενος, διότι ἐγὼ ἀπεστάλκα αὐτούς. Καταβὰς δὲ Πέτρος πρὸς τοὺς ἄνδρας εἶπεν· Ἰδοὺ ἐγώ εἰμι ὃν ζητεῖτε· τίς ἡ αἰτία δι᾽ ἣν παρέστε; Οἱ δὲ εἶπον· Κορνήλιος ἑκατοντάρχης, ἀνὴρ δικαίος καὶ φοβούμενος τὸν Θεόν, μαρτυρούμενός τε ὑπὸ ὅλου τοῦ ἔθνους τῶν Ἰουδαίων, ἐκριματίσθη ὑπὸ ἀγγέλου ἁγίου μεταπεμψασθαὶ σὲ εἰς τὸν οἶκον αὐτοῦ καὶ ἀκούσαι ῥήματα παρὰ σοῦ. Ἐσκαλεσάμενος οὖν αὐτοὺς ἐξενισθεῖν τῇ δὲ ἐπαύριον ὁ Πέτρος ἐξῆλθεν σὺν αὐτοῖς, καὶ τίνες τῶν ἀδελφῶν τῶν ἀπὸ Ἰόππης συνῆλθον αὐτῷ. Καὶ τῇ ἐπαύριον εἰσῆλθον εἰς τὴν Καισαρείαν, ὁ δὲ Κορνήλιος ἦν προσδοκῶν αὐτοὺς συγκαλεσάμενος τοὺς συγγενεῖς αὐτοῦ καὶ τοὺς ἀναγκαίους φιλούς. Ὡς δὲ ἐγένετο τοῦ εἰσελθεῖν τὸν Πέτρον συναντήσας αὐτῷ ὁ Κορνήλιος πεσὼν ἐπὶ τοὺς πόδας προσεκυνήσεν. Ὁ δὲ Πέτρος αὐτὸν ἐγείρεν λέγων· ἀναστῆθι, καὶγὼ αὐτὸς ἀνθρώπος εἰμι. Καὶ συνομιλῶν αὐτῷ εἰσῆλθεν καὶ χειρισκεῖ συνελληλουθότας πολλούς. Ἐφεῖ τε πρὸς αὐτοὺς ὑμεῖς ἐπιστάσθη ὡς ἀθεμητὸν ἐστιν ἄνδρι Ἰουδαίῳ κολλασθαὶ ἢ προσέρχεσθαι ἀλαφουλῷ καὶ ἐμοὶ ὁ Θεὸς ἐδείξειν μηδένα κοίνον ἢ ἀκαθάρτον λεγεῖν ἀνθρώπων. Διὸ καὶ ἀναντιρρητὸς ἦλθον μεταπέμφθης, πυνθάναμαι οὖν τίνι λόγῳ μετεπέμψασθε με. Καὶ ὁ Κορνήλιος ἐφεῖ· ἀπὸ τετάρτης ἡμέρας μεκρὶ ταύτης τῆς ⵀώρας ἐμὴν νηστευών, καὶ τὴν ἐνάτην ὥραν προσευχόμενος ἐν τῷ οἴκῳ μου, καὶ ἰδοὺ ἀνὴρ ἐστὴ ἐνώπιόν μου ἐν ἐσθῆτι λάμπρα, καὶ φθήσεν· Κορνήλιε, εἰσηκούσθη σου ἡ προσευχή καὶ αἱ ἐλεημοσύναι σου ἐμνήσθησαν ἐνώπιον τοῦ Θεοῦ. Πέμψον οὖν εἰς Ἰοππῆν καὶ μετακαλέσαι Σίμωνα ὃς ἐπικαλεῖται Πέτρος, οὗτος ξενιζεται ἐν οἰκίᾳ Σιμῶνος βυρσέως, παρὰ θαλάσσαν, ὃς παραγενόμενος λαλήσει σοι. Ἐξ αὐτοῖς οὖν ἐπέμψα πρὸς σέ, σοῦ τε καλῶς ἐποίησας παραγενόμενος, νῦν οὖν πάντες ἡμεῖς ἐνώπιον τοῦ Θεοῦ παρέσμεν ἀκοῦσαι πάντα τὰ προστεταγμένά σοι ὑπὸ τοῦ Θεοῦ. Ἀνοιξας δὲ Πέτρος τὸ στόμα εἶπεν· ἐπ᾽ ἀληθείας καταλαμβάνομαι ὅτι οὐκ ἔστιν προσωπολήπτης ὁ Θεός, ἀλλ᾽ ἐν πάντι ἐθνὶ ὁ φοβούμενος αὐτὸν καὶ εὐργαζόμενος δικαιοσύνην δέκτως αὐτοῦ ἐστιν. Τὸν λόγον ὃν ἀπεστέλλειν τοῖς υἱοῖς Ἰσραὴλ εὐαγγελιζόμενος εἰρήνην διὰ Ἰησοῦ Χριστοῦ, οὗτός ἐστιν παντῶν Κύριος. Ὑμεῖς οἴδετε τὸ γενόμενον ῥῆμα καθ᾽ ὅλης τῆς Ἰουδαίας, ἀρξάμενον ἀπὸ τῆς Γαλιλαίας μετὰ τὸ βάπτισμα ὃ ἐκηρύξεν Ἰωάννης, Ἰησοῦν τὸν ἀπὸ Ναζαρὲτ, ὡς ἔκρισεν αὐτὸν ὁ Θεὸς Πνεύματι Ἁγίῳ καὶ δύναμι, ὃς διῆλθεν εὐεργετῶν καὶ ἰώμενος πάντας τοὺς καταδυναστευόμενους ὑπὸ τοῦ διαβόλου, ὅτι ὁ Θεὸς ἦν μετ᾽ αὐτοῦ. Καὶ ἡμεῖς ἐσμεν μαρτύρες παντῶν ὧν ἐποίησεν ἐν τῇ χώρᾳ τῶν Ἰουδαίων καὶ ἐν Ἱερουσαλὴμ, ὃν καὶ ἀνείλων κρεμασάντες ἐπὶ ξύλου. Τοῦτον ὁ Θεὸς ἐγείρεν τῇ τρίτῃ ἡμέρᾳ καὶ ἔδωκεν αὐτὸν ἐμφανῆ γενέσθαι, οὐ πάντε τῷ λαῷ, ἀλλὰ μαρτοῦσιν τοῖς προκεκερατονέμενοις ὑπὸ τοῦ Θεοῦ, ἡμῖν οἵτινις συνεφάγομεν καὶ συνεπίομεν αὐτῷ μετὰ τὸ ἀναστῆναι αὐτὸν ἐκ νεκρῶν. Καὶ παρήγγειλεν ἡμῖν κηρύξαι τῷ λαῷ καὶ διαμαρτυράσθαι ὅτι αὐτός ἐστιν ὁ ὁρισμένος ὑπὸ τοῦ Θεοῦ κριτὴς ζωντῶν καὶ νεκρῶν. Τουτῷ πάντες οἱ προφῆται μαρτυροῦσιν ἀφέσιν ἁμαρτιῶν λαβεῖν διὰ τοῦ ὀνόματος αὐτοῦ πάντα τὸν πιστεύοντα εἰς αὐτόν. Ἔτι λαλοῦντος τοῦ Πέτρου τὰ ῥήματα ταῦτα, ἐπέπεσεν τὸ Πνεῦμα τὸ Ἅγιον ἐπὶ πάντας τοὺς ἀκούοντας τὸν λόγον. Καὶ ἐξεστῆσαν οἱ ἐκ περιτόμης πιστοὶ ὡς οἱ συνῆλθον τῷ Πετρῷ, ὅτι καὶ ἐπὶ τὰ ἔθνη ἡ δωρεὰ τοῦ Ἁγίου Πνεύματος ἐκκεκύται. Ἤκουον γὰρ αὐτῶν λαλουντῶν γλώσσαις καὶ μεγαλυνοντῶν τὸν Θεόν. Τότε ἀπεκρίθη ὁ Πέτρος· Μήτܝ τὸ ὕδωρ κωλῦσαι δύναται τίς τοῦ με βαπτισθῆναι τουτούς, οἵτινις τὸ Πνεῦμα τὸ Ἅγιον ἐλάβον, καθὼς καὶ ἡμῖς; Προσέταξэн τε αὐτοὺς βαπτισθῆναι ἐν τῷ ὀνόματι τοῦ Κυρίου. Τότε ἐηρώτησαν αὐτὸν ἐπιμέναι ἡμέρας τίνας.